該路Tampalak个嘴啊。愛掠个啊。恁多食。真恁樣，這pondok哦。Pondok，這pondok哦。喂。豬肚，豬肚炒鹹菜。豬肚炒鹹菜分兜Tampalak樣啊，好吧？該Tampalak麵乜親像豬肚無啊？該魚啊，該魚啊，哪樣買？魚哪會煎？煎了分兜Tampalak啊。𠊎老婆分兜Tampalak。好吧，好吧。𠊎毋係垃圾了，想叫阿唐拿出來啊。這下𠊎愛煮Tampalak。𠊎愛煮Tampalak，𠊎煮Tampalak這下啦。這Tampalak愛拿兩蚊買吼。𠊎煮Tampalak這下。這豬肚係親像Tampalak啊。Jadi𠊎煮Tampalak這下。𠊎愛煮Tampalak這下，各位。這Tampalak愛軟恁軟，愛拿放上去醃去。Gantengan Tampalak lah. Tampalak講頭先買。香蕉，用兩下四盒樣。頭先Tampalak講用兩下四盒，用兩下四雞樣啊。你隻雞鴨都還無養个人啊！毋會講分該鴨去食，分雞去食。養你當三隻，你還無本事養我啊！用kawan佢，該日時佢愁，愁佢哥个鐳哈，愁佢哥个鐳講，愁balong个鐳kan。𠊎講毋係salah kan，該balong kan佢愁balong恁多kan。毋係。你看這水鮮哦，這好幾人來食个水啊。Komen lain kena lain. Komen yang lain kena blok. 你們來炒飯了，sayang？ 炒鹹菜吧。 炒鹹菜。 炒鹹菜無煮湯。 有無啊？ 無煮湯啊。 哦。愛落辣啊，毋使。 毋使，毋使。無做超加，鹹菜恁多啊，鹹菜也結落啊。用食注意。 這賣。該賰來，該賰來生滴鹹菜，該分Tampalan啊，轉山橋養佢好啊。你不太會哈？ Aku pun nak kerja gitu. Oh. Nanti cukup. Nanti cukup keluar, nanti cukup nak keluar lagi bahaya sawah. Tak pupuknya, mumpung ndak ada orang. Orang dah pulang semua ting nanti tinggal. Mesti orang ramai-ramai, besok-besok lusa dah ada lagi orang. Kena sepat. Ayam oh. Pun bayar eh. Astaga naga. Kau nya dengan kakak. Nerima uang eh. Seumur hidup. Prabowo mani tahun kerajo susah. 9 tahun Prabowo. Apa aja, Pak? Uang sembako. Uang sembako. 豬肚包鹹菜，加食胡椒胡辣燶。毋好拿落辣，拿炒啊！𠊎細伙食啊。係𠊎食落辣，就問𠊎細伙食啊。Ada. 你搞定啊？ Beli bubur yang kayak kemarin kah? Cho mày. Cho mày. Nah. Aku dah pulang, masih belum selesai. 這兜本錢佢都，tetap都無臭，無味。你兜儕食看啊，毋食看啊，毋食看𠊎个油都寫。 Beli bubur je saja coba. Tampalak kau ti nyong merah. 煮麵最該个還毋曉啊。 Kakak cukon dah. Kau kat tu ah. Oh. Kau bah rebusnya, baru dikasih ngakau. Kau gorengnya kayak gitu, mana ada bisa hilang rasanya. 你serahkan分𠊎都好啊。到你喊𠊎做啊，你serahkan分𠊎。你莫多講，到你多講話，𠊎就，該𠊎兩班做隻中間啊。錯个話，阿勇，阿勇錯个講喂。到你喊𠊎做中間，你都會serahkan分𠊎好啊。你莫多komentar好啊。到你多komentar，berarti你煮啊。這荷蘭樹葉食毋切愛同分淡薄啦，阿英佢兜愛無？荷蘭樹葉食毋切愛分淡薄啦。穿落料啊，落牙膏啊。這分淡薄仔食个啦。佢兜恁強fermentasi咧，鹹菜哦，看到好食好食哦哈。這賣5500啊。愛切豬肝。Di mana motornya sekarang? Magang. Motornya di sana. Oh, di sini. Oh. Kok nggak bisa dimatikan? 該本來个煮菜人來辣，這辣無fit哦，你意思啊？這豬肚啊，豬肚，這啲豬肚啊，像這豬肚樣搣啊，佢tetap都無，一滴味都無。愛用雙結葉，雙結个啊。過來用pandan葉啊，pandan葉落牙膏佢刻，刻了的。刻了，你翻來煠佢，煠來落，翻落牙膏佢煠的。佢味吧，完全無味欸。Pokoknya，佢變像biasa个肉去樣啊。這都還無功夫个玩。像biasa个煮飯了哈。有時來搣來炒黃梨乾，兩半食都無有味哇。Tapi𠊎搣哇無味。這你煠熟熟可以langsung來煎belacan食啊。像𠊎細伙，𠊎細伙食，𠊎細伙無食樣形，𠊎biasa來爆胡椒啊。這食今日煲久滴頭先，煲佢agak綿綿了，因為Tampalak無牙齒啊。這个恁難燜啊了，愛煲綿滴个哈。Tampalak你毋記煮菜，搣菜分番婆細伙食。你毋去騙出去強啦。啊，你啊。Apanya, Bang? Coba pengempol, Bang. Hah? Pengempol ni, Bang. Kemarin buka, mau gantikan tu dalamnya, Bang. Lalu dia ngelasnya, meh. Mungkin tak kuat listriknya dia kemarin di bengkel tu, Bang. Di mana? Di bundaran satu atap sana tu. Oh, ya, ya, ya. Nah. Lalu tadi pas mau pulang tadi tu, Bang, ngengkol langsung lepas dia. Bagus di situ aja, list. Di belakang. Ya, di sini ya. Nggak ada standarnya nggak tuh? Ada. Nggak ada. Oh, ada. Ah, situ aja bagus. Cabut itu akinya ya. Apanya? Ada akinya ya? Yang dicabut nggak apa. Biar lebih aman. Ada kunci 10 kan? Oh, bisa las karbit, Bang, ya? Iya, bisa. Pulau mana, Bang? Sini, Benteng. Oh, Benteng.自家翻lanjut煮菜啊，kawan啊。Kita lanjut masak lagi. Ya, guys, ya. Ya啦，自家，呀，自家个事生生做到用tolong人个事了，kawan啊。Jadi, siapapun dia membutuhkan bantuan kita, ya, tentunya kita siap membantu, ya. 像若阿哥樣，係若龍哥樣咧，係講像若阿哥樣咧，還有名無名，kawan。這自家搣下從頭算尾來。Jadi， Jadi自家都還lanjut搣菜，ya。自家係搣下若像啲lift啊，像若阿哥係下若像个lift講好笑啊。佢甲該日日坐暗个lift暗啊，該佢又講佢otang balong个盡多啊。佢又講佢个otang買啥買啥，直吂還了啊。Jadi，這下𠊎 pertanyaan啊，masa喊你balong个otang啊？該喊你otang个話係買啥樣啊？叫佢balong个啲otang盡多啊。無事若rekening你還寄分阿姊客家，阿姊客家會寄分你40條半若otang个。Ya, bentar, Bang, bentar. 等下來𠊎搣莧菜，吂閒時啊。該𠊎走來走去，你上到𠊎無佮你講話樣个啦。Kasih 40 ya. Kasih 40. Terima kasih. 若幾千噸了，買酒食个啊。你講啊，講自家愛煎魚先啊。為什麼你不放開我？就這樣你愛我，你這樣這樣愛我，到底要什麼？我求你，我求你放開我。你曾經，你生活。有痛苦，有歡樂，你這樣不再愛我，就該放開我。你用捨不得離開我。像若龍哥啦，像辣哥樣啊啦，還係樣个。該細貨還曉養到恁大。像這拉哥啦，佢無个傻傻去分佢食啊啦，佢無本事食了，佢餓死啊啦。該一包Indomie麵啊，也佢無本事煮个人啊。一杯咖啡啊，也還無本事沖啊，一盤飯啊，也啦，還無本事裝个人啊。餓死啊！餓死啊，kawan！阿龍親，阿龍親啊啦，做雞公啊，雞公都還愛會帶子啊。你去看雞公帶子在這世界。你永捨不得離開我，為什麼你不放開我？這樣你愛我。係嘛？這像𠊎來吹我知道。無老婆哪會煎啊？係愛強到來吹喎，來吹頭醬啦，恁好食个像。你為了拍槍啦。為了感情，放下頭路，去到世上就𠊎最瘋狂。為了談情，贏得痛苦。去到世上就𠊎最戇。這自家先煎腸魚，煎啊熟，該自家放切蔥頭蒜米，這包下豬肝，包下這，拿來炒鹹菜。豬肝炒鹹菜，豬肝啊炒鹹菜，豬肝炒鹹菜，豬肝，豬肝豬肚炒鹹菜。豬肝啊炒鹹菜，豬肝呀炒鹹菜。搣忒分𠊎拉哥食，菜哥。菜哥𠊎拉哥點个啥个Indomie麵。你嘛話落个otak包Indomie麵做三四輪來煮个菜哥。還來講大話啊？若阿哥啦，巴郎仔屙當一包Indomie麵啊，朝晨佢講出來啊，講𠊎巴郎仔飯恁多，講該人無麼肯分𠊎屙當哦，講。該人無麼肯分佢屙當哦，佢講啊。講放生个喲，講屋下裡放生个喲，講食飯無食恁多，講減生个喲，食飯話食頭工，食頭工好了，講啊。若媽這食飯話毋係食一盤个，講食一頭工啊。Tampalak食有罪啊，佢種對我發作啊了。佢定下天保人佢啊。若媽佢話徛起來啊，kawan。Yang mulai hari ini kita harus berhemat. Makan itu jangan banyak-banyak, cukup makan satu sendok, ya, Ma. Jadi，順利入所所，該本日間去減米減2 kilo。減2 kilo，用該米酒啊。Jadi該5日哦，買5酒拿2 kilo米拿下，kawan哈。該2 kilo米，mana曉頂到5日拿下。Jadi用該本日減个米酒無？講該米酒無，正幾多滴佢講，正2 kilo佢講。該講番巴郎个屙當，巴郎還分佢屙當了，佢講啊，佢就剁起來啊。講mulai hari ini harus hemat kita ini，講啊。Jangan boros. Makan satu hari itu, satu kali makan cukup satu sendok aja, jangan sampai satu piring，講啊。莫食到一盤啊，食一頭工仔啊。朝晨頭食一頭工，當晝食一頭工，sore又食一頭工啊，樣啊。Masaknya jangan sampai satu canting, setengah canting aja, ya. Airnya kasih banyak-banyak, ya. 若媽佢儕煲六頭咯，kawan。煮飯佢免到煲六頭咯啊，該水放多多去樣啊。Makanya今晡日𠊎搣了菜，𠊎搣了豬肝豬肚，豬肝豬肚，煎，𠊎寄下山橋，樣𠊎寄分佢食。過加𠊎寄分佢50 kilo米啊，菜過分咯。該佢又講自家興下佢，padahal毋係啊，自家看到恁菜過了。Makin irit lungko啊，係哇。你兜人食飯啊，樣，你食到毋曉省啊，樣啊。該一日會時食恁多啊？一朝晨食頭工，晝食一頭工，暗食頭工，樣放生來，樣，該乜巴郎乜屙當到恁多，樣。 Tolong Mama ngambil makanan ayam itu. Sisa nasi buburnya masih banyak situ. Itu nasi itu udah keras, siapa yang makannya? 若媽係，喊老婆去otang啊，balong啊otang啊。Otang个人毋肯otang啊，毋肯otang分佢啊。這老婆都小禮，小禮去撿，該撿一包煙來剝樣去哪啦。都無行啊，又踮腳尖啊，又屎朏吞來落剝啊。若媽冤枉啊，樣去呢。啊，樣死冤枉啊。該毋死餓死啊啦。佢嘛講啊，coba kamu lihat Santo Agung, yang Santo Agung bisa ada, bisa kaya dulu dia tuh, dulu-dulunya dia makannya juga begitu, yang. Dia sekali makan bukan kayak kalian, satu-satu piring. Dia makannya satu-satu sendok setiap hari, yang. Mana saya tidak miskin beli beras ini, yang. Kalian makannya piring-piring besar, yang. 若媽吂知佢食飯用个盆啊。吂知佢食飯啊，用个盆啊。這下了，佢有新aturan哦啊，裝飯了恁樣算啊，有幾粒幾粒幾粒啊。無日頭工嘛，最多个話120粒个米啊。若媽佢嘛樣講个話，kau makan banyak pun jadi tahi, kau makan sikit pun jadi tahi, kau bagus makan sikit, kau kita bisa kaya nanti, kau. 這話，佢囥了，佢來囥𠊎了，makanya佢會樣形，佢會樣講話了，berarti佢來囥𠊎啊，𠊎拉哥不囥𠊎啊。該毋有个理由个哈，食飯，朝晨頭食一頭工，晝又食一頭工个樣啊。煮飯煮半缸啊，煮半缸，放多多水樣啊。放多多水，其實毋係攞玻璃頭落了，係玻璃頭啊，mungkin啊，放多多水啊，講啊。該人家煮飯啊，毋有人講放多多水啊。到煮飯放多多水，該都煲糜哇，該都毋係煮飯哇，愛涼下煮飯啊。叫你恁牙樣啊！該煮半缸，該兩缸無愛煮焦樣，煮半缸樣。該煮飯嘛，愛放多多水去樣，該乜有食到暗樣，有食到暗樣啦，kawan。該裡Suni接嫂嫂裝飯个，這飯會恁綿樣，哦，頭先你還放多多水去樣，有拗啊！你冤枉个啦！𠊎分你包谷徛轉去緊下，𠊎分你包谷徛轉去，徛轉去，搵得你搞米食个，莫講巴郎啊，惡當，小禮啊，不然弄清當多啊！你啊，你徛這谷好嘢，你莫徛啊，蔥花徛轉去啊，對無？𠊎蔥花你莫徛轉去啊！驚怕講，驚人有鐳个會兜啊，𠊎會共會兜。𠊎分你包谷，毋莫講一日，一日食飯了，還要食一頭工个，𠊎毋會聽樣去哪哦。那麼上下，上下做事，你入所所按推過了啊哈。佢看佢裝飯裝到，你裝就會目珠囊囊了啊。佢講，佢細貨，俺們都是行人出啊，你媽行人出門背啊。Yang pak, yang lapar, yang lapar, lapar pak, saya lapar ya. Lapar tu pak tidur ya. Kakek ni saya lapar tu ham yang makan lah yang ha. Kalau lapar mai makan yang ha. Cek mea. Yang lapar pak tidur yang ha. Ni sia kawan. 頭先佢間有lift哈？頭先佢間有lift哈？佢lift都講買，用佢高手鐳，又講balong愛得來煙盲班，該balong還分佢utang了樣啊。該暗佢用啲會得700米鐳哦。該暗佢300米哦。頭先佢lift佢該講出來哦，kawan，叫該balong愛得啦，按到了該半啊。該半話，該balong煮啊，還分佢utang了佢講。該兩班還分你utang，真真个，有鐳都毋會還人啊，挷挷殺殺啊，該半2015年、16年个到這下。該開細balong只會utang，分佢utang破案哦，kawan。七八萬噸啊，三四年能還啊。Utang該balong啊，kawan，七八萬噸啊，三四年都還吂有還啊。這挷挷殺殺，引起个佢收鐳佢乜拉布頭出來啊。該兩班你都隔壁鄰舍還分你utang，兩班還佔米分你。該兩班人家還佔米分你食啊，樣形啊，兩班還utang分你啊。該，佢間百度幾萬个減米，百度幾萬个減米啊，減煙啊，牙膏啊，sabun啊，Rinso啊，該減了啦，兩個禮拜佢願意佢兩個禮拜啊。吂知變到4月啊，4月啊。該百度幾萬間老人，kawan。佢講yang gimana, yang bon yang kemarin kamu janji itu, katanya 2 minggu mau bayar. So ini udah 4 bulan啊，佢講啊，佢就敢燒布頭出啊。佢燒布頭，燒布頭出咧，你講買啊，bapak ini mau cari mati ke apa，佢講啊。Nyamang，apa yang挷挷殺殺个人呢吧？少人鐳毋肯還啊，utang少人鐳毋肯還嘛，佢話問該bapak啊。問該bapak，講bapak ini mau cari mati ke apa，佢講啊。你死啊，kawan。Jadi這下啦，該百度幾萬毋肯分佢utang了。這佢凶哦。人你个佢收鐳啊，nyamang七八萬噸啊，佢敢拉布頭出來啊？該人好好个佢講啊，該人好好个佢講，無講麼个，無講親相、吵相、拗相打。行下去啊，尾吂講笑啊，尾吂講笑啊，佢就講布頭拉啊出啊，講bapak ini mau cari mati ke apa, bapak ini datang nagih-nagih saya，講啊。那麼這樣个，這樣个頭路好哪做？哼。該買毋買？算有咯，該兜人還utang分你2 kilo米哈。你有拿該兜人買，還utang米分佢，該樣挷挷殺殺啦，兩萬條。該一息，一下去，一下去問佢有鐳無，有攞布頭出啊，毋係攞布頭，趕刀鉗出來啊。該人，該人這kawan，該人去共佢收鐳啊，若媽佢敢刀橋講你，刀橋頂个鑼鼓打你了啊？講刀橋你啊？無有恁樣形个人啊？該人哦，啊，毋會樣啦，樣毋會樣啦，kalau係你笑你毋會辦，毋會辦啊，樣。該到尾死就樣形啊，刀橋牽來了啊，樣，講刀牽來啊。樣毋會了，毋會了，樣，毋會，毋會，毋會你辦啊，樣，毋會你辦啊，樣。叫格格啊，有關尋過別間balong啊。Jadi該間牛个balong啊，該一下看佢去啊，佢就人串門啊，該都難解哦，講。該難解啊，樣形。因為到啊，佢个收鐳啊，佢會放銅了啊，會放銅搶先，就會徛管道了啊。幾擺啊？幾擺樣解擺哦？把鑼鼓打去啊！鑼鼓打去，佢面到西港門咯啊！Padahal佢kan燒个balong鐳，佢燒个balong鐳，燒个balong鐳，該人家佢燒，佢燒佢就放銅啊，若媽放銅啊，就搭个電車，啊，毋係捉得落屙啊，就刀橋講去啊。該話毋係西港門个話，該話人家喊你辦个當。Makanya頭先佢講恁昏，佢講恁昏，講个balong，balong个啥恁多鐳吂辦，恁多吂辦。該一間牛个balong嘛，正30零件，30零件啊，分佢屙當了啦，32件，分屙當到變34件啊，該兩件尾你了，分屙當破掉啊，破啊啦，無開啊。若媽佢話講，佢話講到你durian無還佢鐳了啊。該車吂行啊，佢先拿300千个入油樣啊。入了油啊，兜分肚內啊，又還沙飯又對該150千啊。啊，該有450千哇？450千啊！這下兜到你durian个位所啊！又拿該5萬噸个賣煙佢講啊，都500千哇！該人家無還就做應該啦哈！該人家搬屋啊呀，在人家搬屋个東西最貴啊150千啊！該來有500千，佢講人無還佢鐳啊，這係啊！Dek ah, Dek pulang dari pasar kah? Iya. Beli apa itu, Dek? Permen. Hah? Permen. Permen? Permen tu papi ndak pernah aja makan permen itu. Ini permen itu manis. Permen apa tu namanya? Lollipop kah? Bukan. Bukan. Scary candy. Scary candy? Iya. Enak kah permen tu? Pernah, Epa pernah makan dulu. Oh, papi ya belum pernah. Makanya, papi coba ini bisa tahu lihat ya. Mana papi cobanya? Enak tu permen tu. Permen apa tu? Candy. Candy. Mana papi rasanya? Dikit aja ya. Belum kena. Tuh. Enaknya. Enak jak, Dek ah. Iyalah. Kalau permennya mahal. Oh, mahal. Permen mahal kah? Iya, ada dapat pita. Tuh, ada dapat ini. Oh, ada pitanya. Pantasan dia mahal, Dek, ya? Iya dong. Dan ini pun warna-warni, kan? Pantasan dia mahal, Dek. Tapi kok aku ini cuma 10.000. Oh, 10.000. Iya. Mahal lah 10.000 tu, Dek. 10.000 tu mahal lah. Tapi kue Epa yang tadi yang kecil itu 4.000. Kuenya yang kecil tu? Iya, ada. Tapi dah Epa makan. Apa? Cuma satu epeng ya? Pas dibuka satu epeng ya kuenya. Oh. Ndak jadi lah, Epa ndak jadi. 𠊎炒熟，𠊎分兜淡薄啦食。這豬肚、豬肝炒鹹菜，𠊎分兜淡薄啦食啊。Ya, kawan ya. 𠊎分兜𠊎辣哥食，這kan有，這啊，你看這豬肚、豬肝呀，拿來炒鹹菜，該𠊎分兜𠊎辣哥食。𠊎意思𠊎分了佢食了，無點个配料，樣啊啦。佢還講阿龍親，阿龍親養哦該兩隻死雞死鴨樣啊啦。𠊎服你敢講阿龍親養該兩隻死雞死鴨啊？你看佢鹹春啊，你toples啊？愛靚還無家長，你看啦。你這兩班還無家長啊？愛靚還無家長啊，對吧？家長啊，佢都咩下也請喊雞嫲帶子哇，愛雞公還愛曉帶子啊。若買食下飽个平平穩个哇。該下無米又講喊番婆去學當个巴郎啊，學當兩个糯米，學當都無買現辦，學當都無買現辦人，人家佢收到鐳，買乾刀鐵尺，買朴刀斧頭鉗去人家个店啊。你會笑你無？你啊，冤枉！你會冤枉啦，蔡哥，前世無修个啊！你這對花姐有罪啊，今晡日啊！你對花姐有罪哦啦！那你這个罪案啊，你愛開下去啦，你愛比下去，你愛定下去啊！你對阿姐下家都有罪啊啦！你大罪哦，你下！連巴郎都還無學當分你米食啊！阿龍親分你包米食，你無驚。你無驚，人是驚，人是愁。毋係，該下又講煮飯講米，放多多水去啊。毋係，該下又講，kita harus belajar hemat. Satu hari cukup makan satu sendok. Ayo ngene啦，𠊎毋會聽了喲啦。這𠊎炒了菜，炒熟分你。半分分來个啦，這滴半分啊，𠊎一儕一半。𠊎分開來啊，一儕一半。你一半，𠊎一半。哎，𠊎樣有恁好啊？哎，𠊎還有恁樣形个良心啊，還曉想到你一隻幾百啦、500啦的。啊，該魚有該分兜你。這煎好个魚，啊，𠊎分兜你。這白腸啊，分兜你。啊，係你食這半島，這半島啊，這半島都分頭買啊。啊，等白兜你食，啊，𠊎分兜你。啊，該煮飯，該煮肚炒，煮乾个炒鹹菜啊，你愛，𠊎有个分兜你。啊，你愛鴨，你愛鴨啊？𠊎分你一隻飯鴨湯，分你一隻飯鴨湯，呀。分你一隻鴨湯，拿轉去。Jadi你愛，你曉煮無？樣形啊？這鴨絲，湯這鴨絲，毋好夠隻，夠隻樣生生放落木馬去煮哦，該會飛走哦。𠊎來湯絲湯絲个啦，啊，來剁屈屈來，毋好夾毛去煮哦。啊，還有雞。啊，你看這白雞啊，夠大个啦。啊，分你隻啊，菜過你啊，分你隻白雞樣，分你一隻白雞食咯啊。毋會點去啊，裝个雞料个，問還有刺刺無，還有刺刺無樣形啊。每朝晨啊，這會菜過个啊，自家生啊，看到佢盡菜過啊。每朝晨佢个啊，裝个雞料樣，裝過樣，還有刺刺無樣，還有刺刺無？這裝過个毋知，毋知佢你知佢係偷麼个東西，仰仔啊？佢知佢係偷麼个東西，講啊，張哥有試試無？該意思該時間正死正死啊，正死毋會抽風个啊。佢偷轉去啊，有十个分belacan佢講啊，jadi𠊎看到衰過樣个人啊，你𠊎分你啊，阿龍親分你啊。你coba minta naik。哦，阿龍sibuk。無kamera，係這隻有kamera啊，這隻助理號有kamera个。 喂， 喂， 你毋係落嚟嗎？ 落嚟囉。 你叫飯落去，你食甜無？啊，全部買甜。 隔了。 隔了？你食飯你毋係食，你叫好佢飯落哦。 落一大包樣个。落一大包樣啊，落出來。 係啦。𠊎看你毋係面叫啊。 毋係，較高。高。你頭先𠊎跟你翻來放水。 𠊎食無用係愛人望。 毋係。 你無用我毋知哦。 放點鹽个。 Asal你minta naik咧。 佢無kamera。 Dari tadi咯，佢minta naik。 𠊎知，佢無kamera。 無kamera，你看你問阿蘇麗，阿蘇麗，啥呢？ 像佢就跟𠊎啊，你知來，像你跟人同條上哈，你像像个哈。佢係話無。 啥呢？ Padahal佢就接受了佢做朋友了誒。 啥呢？阿蘇麗，啥呢？𠊎？吂。 哦，吂食，吂食過來食咯。 毋係，你飛機票恁貴啊？ 煮油菜誒。 毋係咁貴啊。恁貴啊，食毋起啊。 啊？ 恁貴食毋起。 哦，等你轉來了哈。 𠊎買恁多無錢啊，你敢食了？ 哦，你買恁多無錢，你會放敢來誒？ 啥呢？啥啊？來弄啊！阿蘇麗个啊，有無？ 阿蘇麗啊，這啊這曉。那你佢就好食个都曉啊。啊，就好食个這都曉。 上去啦。啊，上好吧。 來tambah kan你吧。 上去啦，上去啦。 啊，沒有。啊，hello。 Thank you, thank you, sayangku。 Oi. Oh my, oh my，較好啊咯。係啊，你食菜啊，看到啱啱哦。 你看到啊？ 你看到無？ 你看到，你去找他別看咯。找他別看到咯。 你看，煮飯怎麼來食啊？ 麼个啊？ 煮飯怎麼來食啊？ 兩萬啊？ 煮飯怎麼來食啊？係啊，煮飯怎麼來？煮飯怎麼來食个無？ 啊？ 煮飯怎麼來食个啊？ 啊，係，係，係。係，該本日𠊎聽到啊，仰形啊？欸，早晨，早晨，佢講。早晨，佢講嘛，巴郎，𠊎原本佢學堂哦，佢走啊，巴郎恁多鐳。 係啊。你講我咯。 係哇。佢把攏愛去喊个嫂嫂撿去撿兩個老米哦，該兩個老米哦，生生煮，樣無煮臭，無也煮臭，也煮半缸先樣。煮半缸呢？煮半缸會夠食哪，佢講啊，腳腳多多水去樣啊。 你有樣欸。 我講過，你用啥講啊？ 撿佢放多多水啊！𠊎講該煮飯會有樣煮哪，該煲綠頭樣係樣形煲啊，煲綠頭都放多多水啊。該煮飯放多多水，該都毋係煮飯，該都煲糜哇。 係，係，係，你也做到三年。 講起來吼，哈？ 你也做到三年哈？ 做會頂算。 無，你莫驚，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 你莫驚。阿龍親，阿叔阿龍親還有你看，阿龍親還有力量个，你莫驚人說你。 哦，你个會分淡薄食東西，會分米食吼。 哎，𠊎啊。你問𠊎，你做麼个經典愛食無啦？ 愛啦，佢麼个食啊？ 該炒到佢食，炒到佢食啊。 係麼个愛食？ 該麼个一般人食。 係，你煮好佢食麼个食？ Ingat pesan satu 煮到佢，真个食到血壓个吼，啊，又毋會講了。 麼个食个炒个食到啲淡薄啦，係咩樣个哦？其實，別个佢就牛心，牛心啊。 係啊，係啊，麼个食啊，不會食，不會食 補啊。你係食樣个啊？ 食麼个啊？用。 你下个食飯好啊？ 係啊，𠊎驚佢分𠊎，佢係無分𠊎哦。 毋係，佢飯到你都阿姐阿姐吧，都毋係會無分消息佢樣个呐。 係啊。 會無練多久，會無靠天分佢樣个呐。你都無靠天分，𠊎拉過嘛？ 無啊，無靠，無靠，敢靠。 也無上間lift啊，無用去你都。 𠊎無上間lift，無時上過。 意思係生輪生輪上啊，佢个愛打相識，問佢好無？該啲咪就好禱告無？禱告唱啊。 係啊。 你買歌佢曉唱。 他不一定沒唱歌啊。 講啥？頭先？ 他講，他講。 哦，係，他講。 你煮不食，你們送去食啊？你不敢講啊？ 無，𠊎搭樣个，搭Grab啊，搭Grab啊。 哦，送去食，真好耶。啊，你食。 係。 你不愛食啊？ 無，𠊎看 你煮啊。 𠊎看該本日，該本日，佢都啊，該啲拗个隔壁愛荷蘭樹葉，先該拗拗拗炒啊。 係，煮無來。 毋係來煮無來啊，來煠啊，煠个先用食啊。 無來煎。 無來煎無來煎个。 哦。 佢先用煠个食吧。 哦，這樣。無菜啊，用煠个食好食，無味。 因為到佢愛巴郎啊，巴郎無分佢學堂啊，佢講啊。 係啊，學堂多啊。 你學堂哪裡2016年啊，到這下吂辦啊。 到這下無辦久。 係個。係講，該本日係今時幾多時恁多吹過去啊？恁多吹過去啦，jadi佢大了生又吹過去啦。你話該分了佢鐳，該發債个話，佢話到罵佢啊。無事，無事，恁樣阿姐客家个，阿姐客家个會tolong佢哦。 哦。 你也無了。 無啦。 你兩儕來食飯咯，嗰下，較早。係啊。 你兩儕透早人食飯無？ 透早？ 係啊。 透早還食飯啊？ 係啊。 今日莫講哦，若弟弟，若弟弟。 係啦，係啦。 弟弟呃。弟弟辣辣呃，弟弟辣辣。 弟弟辣辣。剛剛早還送飯，你食無米送啊？ 仰般啊？ 欸，米送，我怎麼來食飯啊？米送啊？ 係哇？ 哈，好米送，分你食飯。 無生輪，生輪會做麼个，係無忒遠哦，該忒遠，驚佢變成你會咬人了哇。 係啊，會乾燥。 乾燥無打緊，佢正係你忒遠了，忒遠了了，佢會變成，佢會當咬人啊。 係啊。係啊。 無命啊。 恁好，你煮恁多菜分佢食啊，恁多味精啊。 無食死忒啊， 所以𠊎會放多滴味精，毋敢放恁多鹽，係講該鹽𠊎放忒多，𠊎驚該佢，𠊎懶過食了佢會甩毛啊。 啊，係啊，會甩毛啊，著著著，會生白毛个無？會無？ 毋係生白毛，會甩毛啊，會甩毛，到佢一下甩毛，該人使佢發瘆，你會知哦。 哦，等佢甩毛。哎呀，這倒係味精呢。別別，哎呀，無得，變無得。 該朝晨，該朝晨幾多錢哇？啊，你結果來了啦。 放多滴咧，我味精你放多滴咧，第幾時話？ 我看你幾斤斤啊，又來上來，啊，六斤斤个你啊，你幾斤斤？啊，你曉講話啊，講話我緊張啊。 啊，你幾斤斤哇？ 我無緊張，我講話啊，我咧，你看了累傷人，我講你幾斤斤？ 你係無立無卡个人？ 無卡，無卡，無卡頭人。哎呀。 幾隻話啊？ 毋知欸，走嗎？ 走咯。 你走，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 你走。 佢本你講哦，無空頭佢走，佢叫哦，佢叫哦。 你走你啊。 佢叫哦啊。 就這，就這。 對。 我叫你走開啦，哎呀，走開，我跟你講，我走開啦，你走你的。嗯。你走你啦。 你講真好死啊，坐下坐正啊。 係啊，係啊。哎，講無上頭前个了，哎喲，走你哦。 佢叫哪，佢本人樣講咯，佢叫哪。 係啊。真个？佢無叫人，佢走你啊。係吧？你也去叫啊。 你講真好死啊。 係啊。 你講个啊。 佢話愛看日頭。 看日頭。 佢愛看日頭啊。 係啊。 你係會驚無？在你點樣講啊？你點樣講啊？那個你會驚無？ 哦，毋會，毋會。 哦，毋會。Berarti你膽夠大。你老虎走夠長，你靠虎啊有啊夠了。這係愛講。 喊咩名啊？龍哥，啊，龍，你喊咩名？喊咩名？ 像，哎，你愛講啊，𠊎豬仔个弟弟辣辣啊，你係愛靠虎啊，愛夠尖啊。 係啊。 靠，仰个，該老虎走得愛夠長啊。 哦。 一隻啊，就還敢講佢啊。 Masa我辣辣哥仔。 該弟弟辣辣，該弟弟辣辣。 哦。 弟弟哦。 好啊。講嘢無聽啊，你強用啥講嘢？ 講嘢啊。 來來來來來來。 繼續講嘢，毋使驚。 係啊。 係啊。 像𠊎係講，𠊎講了佢係，該𠊎係會寄米分佢啊。 係啊，你袂驚佢啊？ 毋會，𠊎毋會驚佢，𠊎講家己兄弟，𠊎家己兄弟，𠊎煮菜啊，隻半分啊，家己煮佢半分啊。 兄弟啊，你家己啊？ Keluarga netizen話，keluarga netizen啊。 咩，共阿姆啊？ 兄弟，lain mama lain bapa哎。 哦，你大隻細婆啊，哎。有咩？細隻大隻細隻啊？ 毋係哦，毋係哦，lain mama lain bapa哎，keluarga netizen个話。 Berarti相認个啊？ 啊，認个話，認來个話。 哦，會認來啊，因為恁好个哦。 所以自家辣哥啊，jadi自家就買生啲東西，買分到佢恁樣啊。 這個，可以這個啦。 啊。 差不多， 因為到佢，因為到𠊎辣哥个本日佢講嘛，佢講佢義工頭往擺佢食到了好心，jadi厲害，你有啥錢陪伴佢仔都無啥來，佢講恁樣啊。 哎呀。 Jadi自家做有買東西，買分到佢了啊，佢曉用个鐳。你曉有生啲鐳，買分到佢，恁樣啊。 哎呀。哎呀， 佢無講頭多多，係你家本身有分，你有五條，分佢五條，乜好啊，係講有10條。有10條啦，有個好啊，分佢樣啊。 Carita，你老公點講法呢，Carita？ Udah, udah. 係哇。 Udah. 你買，你阿叔買。阿叔買。 你老婆呢？ 佢做salon啊，salon呢。 你做 bengkel了啊，龍前。 係哇，就。 係啊。 阿妹啊。 你有煮食的哈？ Itu untuk naik ke planet sana. Ke luar angkasa. Mau kah? Mau coba rasanya kah? Boleh juga kalau ke planet langsung ketemu jodoh yang bagus, pasangan hidup yang bagus kan. Amin. Mau ketemu alien macam mana? Kalau ketemu setan, sama orang luar. 哈？毋會。該你啲全部都真真切切啊！你啦，叫來陪啦。哎，你莫轉啊！你又放佢轉呀，講牛咯哈？轉啊，你莫理陪啊！轉啊，哎，佢幫聽人啊！ 幫聽啊！ 還未轉啊？轉啊！轉呀，不要！哎！哦，細細个嘢。 係啊。細細。吂食飽啊，龍前。 莫搞啊，對毋轉啊，哦，細細个。 啊，龍前，你食飽嗎？ 𠊎係頭先食飽了，𠊎翻煮菜啊。 我煮菜不要啦，多食啊。 沒有來。 係哇？𠊎食飽了，𠊎煮菜分𠊎番婆細婆食，𠊎叔姆都食。 哦，你叔姆有做忒了。 係。𠊎叔姆離開恁久咯，10過年咯。 離開啊？ 係哇？ 你也無？ 哈？ 你也無？ 係哇？你離開恁久10過年了，你往擺。𠊎熟事要緊啊。 哦。 該kampung个juga無麼好做啊，無麼好搣啊。 你會唱電吉咧，會整他，你會整他咧。 係哇，該無麼賣啊，你乜在kampung肚裡啊，你kampung肚裡麼个都做，tanam啊，割筋啊，有做都做啊。 你問我老公，還有交番婆嗎？上來。 你交我老婆咯，係啊，龍錢。 𠊎係講差毋多八七八七係袂愛啊，南到北到了。 交税假吧，對啦。 啊，係哇。 3年，3年啊。 該𠊎吂識看過幾時，兩班人講愛甲毋愛。 3年講， 係用八七。係用，你講八七八七到啦，八七八七。用煙鐳都無了，酒鐳都無了，無搞咁高勢食到咯。為了到煙，為了到酒啦，無酒無食到用去啦，咁高勢食無搞。 係啊，你無愛𠊎無吧？ 你愛佢無你哈？ 愛愛愛。 你看過𠊎無？ 毋識毋識毋識。 無看有相，你無看𠊎相啊？ 哦。 你看到無？ 毋係𠊎驚，毋係講𠊎驚講到愛用去加鬥手做後，人愛分Tampalak殺忒去啊。 啊，就用去啦。 係啦，因為到辣哥啦，啊，為台灣、香港啊，為啲人全部認落去啊。 係啊。 係咧，你無看佢講無？你無聽佢講無？ 又咩來不然我殺忒啦。 殺忒啦，因為到佢嗰度𠊎像住客樣啊。 哦。也無認識可能𠊎，也無人所愛啦，認識可能𠊎啊。 係啥？ 認識看過𠊎啊，有人所愛啦。 𠊎講，係講，八到八到，都愛啦。Apalagi賰到6000噸啦。 係啊，你看𠊎相，你看𠊎相。該你看𠊎相咧，3年咧。 哦，3年。但3年，𠊎本來尋啊，當𠊎就幾多多落去哦，會做得無樣形。 佢買東西落落，幾多多買。 落啊落，愛立腰，愛立腰樣形个啊。 哦，好啊。 該幾多多落，該最尾開啦，你知个買啊？ 係啊，最尾買東西啊。 該最尾開，你知个買啊？ 落落落啊！ 落啊，毋係落啊，落最尾開間，落本你間最尾開，你知買無？ 落落腰。 毋係啊，rekening啊，𠊎rekening啊。 啊，rekening。 𠊎rekening都還本本个落，樣形意思啊。 哦，本本个落誒。 你𠊎rekening本本个落，𠊎無奈換，毋識換。 哦，本來係換啦，曉換啦，樣天天一隻哩啊。哎呀。 你都食飽啊，你都食飽啊，連做咧，恁做咧，吂食飯，吂食糧啊。 你做麼个rekening食飽啊？做麼个你 食飽咯？ 食飽，食飽啫。 從看破人啦。 出去食啊，頭先哈。 係，麼个食啊？ 哦，麼个食？ 自家愛恁像看破人啊咯。 麼个啊？ 你叫自家愛恁像看破人恁像啊？ 係哇，𠊎話，𠊎生生啊，用現个，有生得生得。 恁像个 用現个，哈？ 恁像个雞腳，恁像个雞爪啊？ 係哇。本有仔啊？ 啊，毋係，你講講食雞腳呢，反正食你咧忙。 本有。 毋係，恁樣係無？黑倉。 係啊，黑倉。 黑倉了。 𠊎剪佢，𠊎剪佢。啊，sapa ni𠊎剪佢，𠊎剪佢哇。Oi. Eh, apa tu? Ngapa ndak habis mah, Dek? Simpan ya. Ndak mau makan lagi kah? 飯呢，有幾多隻細貨飯呢？ 兩隻。 哦，兩隻，倈啊妹，恁大啊？ 兩隻倈。 哦，兩隻倈，恁大哦。係，係，做兵了啊。 哦，恁大了欸。 你20歲哦，做兵。 哦，恁大了。 你哪歲啊？ 哦，你有電話樣話？ 你哪有妹啊？無倈啊？ 𠊎兩隻倈，隻妹。 哦，三隻欸。 𠊎細妹，兩隻都倈。 係啊，一倈免大啊。 你 Mat sore，龍哥sore。 馬莎，大家馬莎做咩咧？ 啊，羅海平啊，羅海平啊。啊，你羅海平係用， 羅海平來，上來嘛，叫來啊。 羅海平係用這相無啊？ 啊，會有个。 有，有咧。 哦， 羅海平就用，係，佢係用个，係這相無啊？ 毋係，會啊，該相像啊，會該相。 哦，毋係。 佢用个啊，用个啊。啊，又上來啊，羅海平又上來啊。 喂，好，咪龍哥，龍哥，樣般呢？Selamat sore。 啊，sore，sore，sore。 Selamat sore，豬仔。老爺。 到買，唱个都上來嘛，又來了嘛，又來哦，來邊。 到買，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 你莫該。 你看破成熟你啦，老海。你看破一萬，你啦，龍哥，龍哥。 係吧，十十淡薄啦嘛。 你頭做咩食飯了啊？ 哎，你恁敢啊你啊？哎，無你。 係吧？ 你恁敢食淡薄啦你啊？ 係吧，甲龍哥說啦，甲龍哥說啦。 哎，你頭做咩食飯了吧？ 你恁敢啊你啊？ 食飯食未忒了，食未忒了啊，兩隻。 甲龍哥說，說，說啦。 你恁敢啊啦，食下淡薄啦，講你啊，恁敢你啊。 好啦，好食，好食啊。 聽到無啊？阿平。 啊。 好食無？ 你聽到無啊？ 哎，恁敢啊你啊，食到咩淡薄呀？ 哦，未聽講。未聽講，平。 真正係敢啊，我服你。 搞，莫搞，莫搞，你是有 咩？還像你羅海平無？說說下就空空，說說下就空空个啊。 啊？𠊎仰般你別空空啊？𠊎跟自家啦，halus啊。啊，自家halus tapi pasti kan gitu。 哎呀。 這說說下有兩日無出，又空啊空了啊。 啊？ 哎呀。 哦，你放心，心中的每日，每一個月，每日一日，看你樣般同意呢。啊？還有啥呢？ 無，樣般你就，毋係你知道，你知道，驚到𠊎辣哥，你个一頭年兩個月，你驚哦，傻傻的。 就你看來，咱講你少年人，買你个人。 你真袂恁久啊，恁久了。無事，你幾年了，幾年了，無事啊，曉，曉，曉。你曉，你曉，你曉，啊，阿爸，佢聽到𠊎擺忒了，你講，了，公婆啊。啊，該無理由啦。 哦，係哦。 啊，該件事啊，嘛是該樣般樣般咯。